ఏంటి డిస్మాంటిల్ చేసిన ట్రక్ చాస్ మీద కూర్చుని నేను మాట్లాడుతున్నానని చెప్పి ఆలోచిస్తున్నారా? ఇకపైన 15 ఇయర్స్ దాటిన ట్రక్స్ని మన గవర్నమెంట్ రోడ్స్ మీద తిరగనిస్తుందా అంటే లేదని చెప్పాలి. ఎందుకంటే కొత్తగా అప్డేట్ అయిన BS6 నామ్స్ ప్రకారం చాలా రూల్స్ అయితే ఇప్పుడు చేంజ్ అయిపోయినాయి. మీరు వీడియో మొత్తం చూడండి. మనమైతే ప్రస్తుతం టాటా స్క్రాపేజ్ ఫెసిలిటీలో ఉన్నాము. ఇండియాలో సెకండ్ లాంచ్ ఇది భువనేశ్వర్లో. వీడియో మొత్తం చూస్తే మీకు చాలా ఇన్ఫర్మేటివ్గా ఉంటుంది. టాటా మోటార్స్ని కన్సల్ట్ చేయడానికి టోల్ ఫ్రీ నెంబర్సు, ఆ తర్వాత ఈమెయిల్ ఐడీసు మీకు లాస్ట్లో ఇచ్చాను. కాబట్టి లాస్ట్ వరకు వీడియో చూడండి, ఎక్కడ స్కిప్ చేయకండి. హాయ్ ఫ్రెండ్స్, మనమైతే ఈరోజు టాటా మోటార్స్ స్క్రాపేజ్ ఫెసిలిటీ ఇనాగ్రేషన్ ఫంక్షన్కి అయితే వచ్చాము. టాటా మోటార్స్ రీవైర్ అంటే రీసైకిల్ విత్ రెస్పెక్ట్. అంటే ఏంటంటే గవర్నమెంట్ అయితే కొత్త రూల్స్, కొత్త పాలసీస్ అయితే అప్డేట్ చేసింది. ఇప్పటి నుంచి 15 సంవత్సరాలు దాటిన కమర్షియల్ వెహికల్స్, 20 సంవత్సరాలు దాటిన ప్యాసింజర్ వెహికల్స్ ఇకపైన రోడ్ల మీద తిరగడానికి లేదు. కంపల్సరీ మనం స్క్రాపేజ్కి ఇచ్చేయాలి. ఈ టాటా మోటార్స్ స్క్రాపింగ్ ఫ్యాక్టరీలో ట్రక్స్ ని, లారీస్ ని, ప్యాసింజర్ వెహికల్స్ ని ఏ విధంగా డిస్మాండిల్ చేస్తారు, ఏ విధంగా రీసైకిల్ చేస్తారు, మొత్తం వీడియో అంతా చూస్తే మీకు అర్థమవుతుంది. ఇప్పుడు మీరు చూసేది టాటా స్క్రాపేజ్ ఫెసిలిటీ. 5 acres of land with 35,000 square feet, total capacity of 15,000 vehicles per year. See guys, this is the main plant where the Tata Motors is organizing this scrapping. See guys, you can find there, that is a Bolero car, used one. Its lifetime is done. Now they are going to move it to the scrap now. So this is the Tata Motors where we are here. Vehicle is lifting that Bolero car, Bolero van. See, you can see that it is taking it away. See guys, that is how they lift the vehicle and take it to the scrap. Now it will not function because it is already, its lifetime is done. So now this is how they are moving this, and this is Tata plant where they are taking the scrap vehicles. So this is how they will move the used vehicles or which the lifetime is done. Scrap now. Guys, ఇదైతే మీకు స్క్రాపింగ్ యార్డ్ అంటారు. ఇక్కడికి వచ్చేసరికి డీపొల్యూషన్ జరుగుతుంది. ఫస్ట్ ఇక్కడ ఏం చేస్తారంటే హెవీ వెహికల్స్ ఉంటాయి కదా, హెవీ వెహికల్స్ యొక్క లోపల ఉన్న ఈ యొక్క ఆయిల్స్ మొత్తం రిలీజ్ చేసేస్తారు. ఇదంతా వ్యాక్యూమ్తో నడుస్తూ ఉంటుంది అనమాట. సో గైస్, దిస్ ఈస్ కాల్డ్ డీపొల్యూటింగ్ మిషన్. సో దే విల్ రిమూవ్ ఆల్ ద ఫ్లూయిడ్స్ ఇన్సైడ్ ద వెహికల్ బిఫోర్ గోయింగ్ టు స్క్రాప్. See, these all works on the air pressure. This is one of the costliest machine. You can find it over here in Tata plant, Tata Motors commercial vehicles plant. See, these all are the different kinds of tubes over here. See guys, these are different kinds of levers which are used to section the oils from the engine. So you can find this is lubricant oil, and this is hydraulic oil, and this is diesel, and this is wiper water, and this is one more lever. So they will operate these levers and they will pull all these oils from this. This is one of the bus which has come for scrapping. You can find it over here. If you see down, you can find different kinds of trays over there. So each tray will pull out one kind of oil. You can find that is coolant and brake oil, and you have 4 trays over there. 1 2 3 4 5 trays. So it will pull out different kinds of oils from this. See guys, you can find there one of the tray, you can find the engine oil is coming out of that. So this is one of the process of depollution. So this is the axle oil what they are removing. This is coolant which they are sucking now. So you can see that all the coolant is going down. This is hydraulic liquid which they are pulling out. See guys, now they are going to remove the diesel from the diesel tank. So whatever the diesel is sectioned, it goes through this tube into that. See, you can find it over there. So this is part of dismantling process. So they are removing the battery from the bus.
సో మీరు చూడొచ్చు ఇక్కడైతే మరి ఇది పైకైతే లేపుతున్నారు. లేపిన తర్వాత కింద నుంచి ఇంజిన్ ఆయిల్ కానీ అవన్నీ తీసేసి కార్ని డీపొల్యూట్ చేసి ఆ తర్వాత దీన్ని నెక్స్ట్ పార్ట్స్ తీయడానికి పంపుతారు. ఇది సెకండ్ ఫేజ్ అనమాట. See guys, this is how they are removing the engine oil. చూడండి guys, ఈ విధంగా అయితే ఇంజిన్ ఆయిల్ రిమూవ్ చేస్తున్నారు. Guys, now they are removing back lights and tires over here. You can find there he is removing tires and here he is removing the back lights. So whatever can be reusable, whatever can be used other than the safety features, they will reuse again. సో ఒకవేళ ఇది పని చేస్తుంది అనుకోండి, ఖచ్చితంగా మళ్ళీ రీసైక్లింగ్ అయ్యి బాగు చేసి మళ్ళీ మార్కెట్లోకి వస్తుంది ఒకవేళ పని చేసేది అయితే. కానీ సేఫ్టీ ఫీచర్స్కి సంబంధించి సీట్ బెల్ట్ కానీ, ఎయిర్ బ్యాగ్స్ కానీ, బ్రేక్స్ కానీ వీటిని మాత్రం రీయూజ్ చేయరు. ఖచ్చితంగా దీన్ని క్రష్ చేసేస్తారు, స్క్రాప్లోకి పంపించేస్తారు. ఇది గైస్ ఇక్కడ ఈ కార్ అయితే బాడీ చాస్ రెండు విడిపోయి అయితే మీకు కనబడుతున్నాయి. ఇది థర్డ్ ప్రాసెస్. ఇది ఇక్కడికి వచ్చిన తర్వాత బాడీని చాస్ని రెండు విడదీసేసి చూసారా, బాడీలో సీట్స్ కానీ ఏమీ లేవు, ఇంకా సీట్స్ అన్ని రిమూవ్ చేసేసారు. సో ఆల్ ద సీట్స్ కానీ అన్నీ రిమూవ్ చేసేసారు. సో ఇక్కడ బాడీ చాస్ విడిపోయింది. సో ఇక్కడ నుంచి ఈ చాస్లో ఉన్న పార్ట్స్ ఒక్కొక్కటి డిస్మాండిల్ చేస్తారు. డిస్మాండిల్ చేసిన తర్వాత అన్నిటినీ సెగ్రిగేట్ చేస్తారు మళ్ళీ. చూసారా గైస్, అక్కడ మొత్తం ఇంజిన్ అంతా రిమూవ్ అయిపోయింది. రిమూవ్ అయిపోయిన తర్వాత ఇక్కడికి ఓన్లీ బాడీ వచ్చింది. బాడీలో ఉన్న ఒక్కొక్క ప్లాస్టిక్ పార్ట్, ప్రతి ప్లాస్టిక్ పార్ట్ అయితే ఇక్కడ రిమూవ్ చేస్తారు. సో రీసైక్లింగ్కి వెళ్ళే ముందు, మీకు క్రషింగ్కి వెళ్ళే ముందు ఏమవుతుందంటే ఓన్లీ ఈ బాడీ మాత్రమే క్రషింగ్కి వెళ్తుంది. సో ఐరన్ని ఐరన్గా క్రష్ చేస్తారు, ప్లాస్టిక్ని ప్లాస్టిక్గా క్రష్ చేస్తారు. సో దీన్ని మళ్ళీ రీసైకిల్ చేసుకొని మళ్ళీ ఇలాంటి వెహికల్సే తయారు చేయడానికి అయితే వాడతారు. సో మన ఇంట్లో కార్లు కానీ లేకపోతే ఏమన్నా పాత వెహికల్స్ ఉంటే ఖచ్చితంగా మనం వీళ్ళని కన్సల్ట్ అయితే వీళ్ళు మన పాత వెహికల్స్ తీసుకొని రీసైకిల్ చేసి సిఓడి అని ఒక సర్టిఫికేట్ ఇస్తారు. దాని పేరు ఏంటంటే సర్టిఫికేట్ ఆఫ్ డీ రిజిస్ట్రేషన్. ఇది మీరు ఇచ్చేసిన తర్వాత మీ మీద ఉన్న రిజిస్టర్ అయిన కారు డీ రిజిస్టర్ చేస్తారు. ఆ తర్వాత మీరు ఎప్పుడైతే వీళ్ళు మీకు ఆ సర్టిఫికేట్ ఇచ్చారో ఆ సర్టిఫికేట్ తీసుకెళ్ళి కొత్త కారు కొనుక్కునేటప్పుడు ఆ సర్టిఫికేట్ కానీ చూపించారు అంటే, ఎందుకంటే మీరు స్క్రాపింగ్కి ఇచ్చారు కాబట్టి ఆ సర్టిఫికేట్ చూపిస్తే మీకు ఏంటంటే మళ్ళీ కొత్త కారులో దీని నుంచి ఏమన్నా అడ్వాంటేజెస్ ఉన్నాయా, దీని నుంచి మీకు ఏమన్నా బెనిఫిట్స్ ఉన్నాయా, అవన్నీ అప్లికబుల్ అవుతాయి కొత్త కారు తీసుకోవడంలో. చూడండి గైస్, ఇక్కడ మీరైతే అద్దాలు చూస్తున్నారు. చూడండి, ఇవి అద్దాలు, ఫ్రంట్ అద్దాలు అంటారు, మిర్రర్స్ అంటారు. ఇవేమో సైడ్ మిర్రర్స్, ఇవన్నీ సైడ్ మిర్రర్స్. ఇవేమో వైపర్స్, ఇవేమో డోర్కు ఉండే రబ్బర్స్. ఇవన్నీ వైపర్కు ఉండే మోటార్స్ కానీ వాటెవర్. ఆ తర్వాత ఇవన్నీ డిఫరెంట్ కైండ్స్ ఆఫ్ ఐరన్ పార్ట్స్, డోర్స్లో ఉండే పార్ట్స్. ఇవన్నీ డోర్స్కి సంబంధించినవి. డోర్ యొక్క హ్యాండిల్స్ ఇవన్నీ. వెనకాల మహీంద్రా అని ఉంటుంది చూసారా, అదొకటి. ఆ తర్వాత ఇవేమో డోర్స్కి ముందు ఉంటాయి అన్నమాట, లోపల మనం చూడొచ్చు. ఇవన్నీ లోపల ఉంటాయి. సో డిఫరెంట్ కైండ్స్ ఆఫ్ పార్ట్స్ అన్నీ ఇక్కడ చూసారా గైస్. ఇదైతే డంపింగ్ యార్డ్. ఇది మీరైతే చూడొచ్చు. అక్కడ రకరకాల వస్తువులు అయితే విడదీసి, ట్రక్స్ నుంచి విడదీసి, కార్స్ నుంచి విడదీసి పక్కనైతే పెట్టారు. సో దిస్ ఈజ్ ద ప్లేస్ వేర్ దే ప్లేస్ ఆల్ ద డిఫరెంట్ పార్ట్స్ ఆఫ్ ద వెహికల్స్. యూ కెన్ సీ ఇట్ ఓవర్ దేర్. చూడొచ్చు ఇక్కడ అంబాసిడర్ కారు, ఆడి కారు. ఆ తర్వాత ఆల్రెడీ ఇక్కడ డిస్మాండిల్ చేసి మొత్తం అన్నీ పీకేసి మొత్తం లోపల సీట్స్ కానీ, ఇంజన్స్ కానీ, ప్లాస్టిక్స్ కానీ మొత్తం అన్నీ పీకేసి పక్కన పెట్టారు. సో ఇవేంటంటే ఫైనల్గా క్రషింగ్కి అయితే వెళ్తాయి. క్రషింగ్కి వెళ్ళి ఆ తర్వాత పీసులు కింద చేసేస్తారు. మీరు అక్కడ చూడొచ్చు పోలీస్ వెహికల్స్ కూడా ఉన్నాయి, గవర్నమెంట్ వెహికల్స్ అవన్నీ. సో ఇవన్నీ అయితే మీకు ఫైనల్ పొజిషన్కి వచ్చేసింది. ఇక్కడ ప్రతి సీటు అన్నీ తీసేశారు. సో ఇక్కడ ఏంటంటే మీకు ఈ క్రషింగ్కి రెడీగా ఉన్నాయి. సో ఇది వన్ ఆఫ్ ద పార్ట్ అనమాట గైస్. దీని అయితే నట్ క్రాకర్ అని అంటారు. ఇక్కడ మీరు చూడొచ్చు, ఇక్కడ రకరకాల స్విచెస్ అయితే ఉన్నాయి. సో అది నట్ క్రాకర్ ఇది. సో ఆ మెషిన్ మొత్తం, ఆ క్రషింగ్ మెషిన్ మొత్తం దీంతోనే ఆపరేట్ చేస్తారు. సో ఏదన్నా వెహికల్ అందులో పెట్టినప్పుడు ఆ పై డోర్ అనేది ఇలా కిందకి దిగినప్పుడు ఆ లోపల ఏదైతే ఉందో దాన్ని క్రష్ చేసేస్తుంది. ఆల్రెడీ ఇక్కడ క్రష్ అయింది ఒకటి మీకు కనిపిస్తూ ఉంది. అది కంప్లీట్గా క్రష్ అవ్వలేదు, బట్ ఇంకా క్రష్ అవ్వాలి. సో ఈ విధంగా క్రషింగ్ ప్రాసెస్ అయితే ఉంటుంది. టాటా మోటార్స్ కమర్షియల్ వెహికల్స్ ప్లాంట్లో ఈ విధంగా ఉంటుంది. చూసారు కదా మీరు మొత్తం డీటెయిల్గా. ఇక చూడండి, ఇదిగోండి ఇవన్నీ మెషిన్స్. ఇవి రకరకాల మెషిన్స్. ఇదంతా ఎయిర్ మీద పనిచేస్తుంది, హైడ్రాలిక్ బేస్ మీద. సో ఇది గైస్ మొత్తం మీకు ఒక టాటా మోటార్స్లో వెహికల్ రీసైక్లింగ్ ప్రాసెస్లో ఇన్వాల్వ్ అయిన మెషినరీ.
ఇదంతా మిషన్ ఆపరేట్ చేసే మనిషి ఆయన. సో ఈ మిషన్ అయితే ఆయన క్రష్ చేయడం చూపిస్తున్నారు. లోపల అయితే క్రషింగ్ అయితే అవుతుంది. సో దీన్ని అయితే ఆపరేట్ చేసే దీనే. సో రకరకాల స్విచ్చెస్ అయితే ఉన్నాయి, రకరకాల లైట్స్ అయితే వెలుగుతున్నాయి అక్కడ. క్రషింగ్ అయితే అయిపోయింది. లోపల ఏదైతే ఐరన్ మెటల్స్, ఐరన్ బాడీస్ ఉన్నాయో అవన్నీ అయితే క్రష్ అయిపోయినాయి. ఇప్పుడు డోర్ ఓపెన్ అవుతుంది. See guys, these are all the chassis of the trucks. ఇవి చాస్లు ఇవన్నీ డిస్మాంటిల్ చేసిన ట్రక్స్ యొక్క చాస్లు ఇవన్నీ. ఇక్కడేమో ప్రెస్ అయిన తర్వాత చూడండి, ప్రెస్ అయిన తర్వాత ఈ విధంగా క్యూబ్స్ లాగా అయితే మారుతాయి. చూసారా ఈ క్యూబ్ ఎంత ఉందో? ఇది నాకు తెలిసి ఏచర్ ట్రక్ క్యూబో ఇది. దీన్ని నేనైతే లిఫ్ట్ కూడా చేయలేకపోతున్నాను, చాలా హెవీగా ఉంది. అంటే ఒక బాడీ మొత్తం కలిపి అనమాట ఇది. ఇక్కడ చూసారా ఇంకో క్యూబ్ ఉంది, ఇది ఇంకో ట్రక్ అనమాట. ఇది ఇంకో ట్రక్ బాడీ. ఇది మొత్తం మీద అయితే దీన్ని మనం లేపలేము. ఇక్కడ చూడండి, ఇవన్నీ ట్రక్ యొక్క బాడీసే. ఇవన్నీ ఒక క్యూబ్ లాగా అయితే దీన్ని ప్రెస్ చేసేస్తారు. ఫైనల్గా దీన్ని మళ్ళీ రీసైక్లింగ్ పంపుతారు. రీసైక్లింగ్ పంపాక మళ్ళీ ఇదే ఇనుముని ఇంకొక ట్రక్ తయారు చేయడానికో దేనికో దానికి వాడతారు. సో గైస్, ఇది మీరు మొత్తం రీసైక్లింగ్ ప్రాసెస్ అంతా చూసారు ఇక్కడ టాటా మోటార్స్లో. సో ఇది ఇక్కడ మీకు జరిగేది. సో దిస్ ఈజ్ వన్ ఆఫ్ ద గుడ్ ఇనిషియేటివ్ టుక్ బై టాటా మోటార్స్. ఇది సెకండ్ ప్లాంట్ ఇది ఇక్కడ ఉన్నది. భువనేశ్వర్లో ఉంది ఈ ప్లాంట్. ఇది ఫస్ట్ జైపూర్లో ఉంది. ఇది గైస్ మొత్తానికి. ఒకవేళ మీరు టాటా మోటార్స్ని మీ పాత కార్స్ కానీ, వెహికల్స్ కానీ, ట్రక్స్ కానీ స్క్రాప్కి ఇవ్వాలనుకుంటే స్క్రీన్ మీద మీకు టోల్ ఫ్రీ నంబర్స్ కనబడుతున్నాయి. అదేవిధంగా ఈమెయిల్ ఐడీస్ కూడా కనబడుతున్నాయి. మీరు ఈ టోల్ ఫ్రీ నెంబర్ ద్వారా టాటా మోటార్స్ని మీరు కన్సల్ట్ అవ్వచ్చు. థ్యాంక్ యూ ఫర్ వాచింగ్ ద వీడియో.